الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. السلام عليكم ورحمة الله وبركاته. އަޅުގަނޑުމެންގެ ވަށައިގެން މިވާ މާހައުލަށް ބަލާލާފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ ވަށައިގެން މި ޖެހޭ ވަޔާ، އަޅުގަނޑުމެންގެ ބޯމަތިން މި ފެންނަ އިރު ހަނދާ ތަރިތަކާ އުޑާ، އަޅުގަނޑުމެންގެ ވަށައިގެން މިވާ ކަނޑާ އޭގެ ރާޅުތައް މި ހައްތަހާވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ލަޝްކަރުގެ ސިފައިން. މިއިން އެއްޗެއް އަޅުގަނޑުމެންގެ މައްޗަށް ފާވެއްޖެ ނަމަ، އަޅުގަނޑުމެން އެއިން ސަލާމަތްވާނެ ހަމަ އެއްވެސް ގޮތެއް ނޯންނާނެ. އަޅުގަނޑުމެންގެ މުޖުތަމަޢަށް ވިސްނާފި ކަމުގަ ވާނަމަ، މިފަދަ އެއްޗެއް، މިފަދަ ބާރުހުރި އެއްޗެއް އަޅުގަނޑުމެންގެ މައްޗަށް ފާވުމަކީ އެކަށީގެންވާ ކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ ފޮތުގަ ބަޔާން ކުރައްވަނީ، يا أيها الذين آمنوا اتقوا الله، އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ތަޤްވާވެރިވާށޭ. وذروا ما بقي من الربا إن كنتم مؤمنين. އަދި ތިޔަބައިމީހުން ރިބާގެ ތެރެއިން ބާކީ ހުރި އެއްޗެއް ދޫކޮށްލާށޭ، އެއީ ތިޔަބައިމީހުން މުއުމިނުން ކަމުގަ ވާނަމޭ. ރިބާ ކެއުން ހުއްޓާލާށޭ. فإن لم تفعلوا، ތިޔަބައިމީހުންނަށް އަމުރު ވެފަވާ ގޮތަށް އެ ރިބާ ކެއުން ހުއްޓާ ނުލާފިނަމަ، فأذنوا بحرب من الله ورسوله، ﷲ އާ އެ އިލާހުގެ ރަސޫލާގެ ފަރާތުން އަންނަ ހަނގުރާމައެއް އައިސްދާނެކަން ތިޔަބައިމީހުން ޔަޤީން ކުރާށޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ހަނގުރާމައެއް އަޅުގަނޑުމެންނާ ކުރިމަތިވެއްޖެ ކަމުގަ ވާނަމަ، ހަމަ ޔަޤީނުން ވެސް އެބަޔަކީ އެއީ ކާމިޔާބު ވާނެ ބައެއް ނޫން. ކާމިޔާބު ވާނެ ހަމަ އެއްވެސް ގޮތެއް އެބަޔަކަށް ނޯންނާނެ. ފަހަރެއްގަ އަޅުގަނޑުމެން ތެރެއިން ބައެއް މީހުން ހީކޮށްފާނެ، ރިބާގެ މުޢާމަލާތު ކުރާ މިވެނި އެވެނި ބަޔަކު ވަރަށް ތަނަވަސްކަމުގަ، ވަރަށް ނިޢުމަތުގަ އެބަ އުޅެމުން ދޭ. ތިޔަބައިމީހުން ތި ދައްކާ ވާހަކައިގެ ޙަޤީޤަތަކީ ކޮބާ ހެއްޔެވެ؟ ބައެއްފަހަރަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީސްތަކުން އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއަށް އުރެދެން ފެށުމުން، ހުރިހާ ހެޔޮކަމުގެ، ހުރިހާ ނިޢުމަތްތަކެއްގެ ދޮރުތައް އެބައިމީހުންނަށް އިމްތިޙާނެއްގެ ގޮތުގަ ހުޅުއްވާ ދެއްވާ. فلما نسوا ما ذكروا به فتحنا عليهم أبواب كل شيء. އެބައިމީހުންނަށް ހަނދާން ކޮށްދެވުނު ކަންތައްތައް ހަނދާން ނައްތާލެވުނީމާ، އެބައިމީހުންނަށް ހުރިހާ ނިޢުމަތްތަކެއްގެ ދޮރުތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުޅުއްވާ ދެއްވައި. حتى إذا فرحوا بما أوتوا، ދެން އެބައިމީހުންނަށް އެ ދެއްވި ތަކެތި، އެ ހުޅުއްވާ ދެއްވި ދޮރުތައް، އެ ނިޢުމަތްތަކުގެ މައްޗަށް އެބައިމީހުން އުފާކުރަން ތިއްބާ، أخذناهم بغتة فإذا هم مبلسون، ތިމަން އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުން ކުއްލި ގޮތަކަށް ހިއްޕަވާ ހުށީމޭ، ދެން އެބައިމީހުން ވާނީ އުއްމީދު ކެނޑިގެންވާ ބައެއްގެ ގޮތުގައި. ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެންގެ ތެރޭގަ ރިބާގެ މުޢާމަލާތަކީ ވަރަށް ޢާއްމުވެފައިވާ އެއްޗެއް. ރިބާއަކީ އެކަން ޕްރޮމޯޓް ކުރެވޭ އެއްޗެއް، އެކަމަށް ދަޢުވަތު ދެވޭ އެއްޗެއް. މީސްތަކުންނަށް ގުޅާގެން އޭގެ ތެރެއަށް މީސްތަކުން ވެއްދުމަށްޓަކާ ވަރަށް ބުރަކޮށް ބަޔަކު މީހުން މަސައްކަތް ކުރާ ކަމެއް. ނަމަވެސް، މި ރިބާގެ ފާފަޔަކީ ވަރަށް ބޮޑު ފާފައެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ހަނގުރާމަ އިޢުލާން ކުރެވިފައިވާ ފާފައެއް. ހަމަ އެހެންމެ މި ފާފައިގެ ބޮޑުކަން ބަޔާން ކުރައްވަމުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، الربا 73 بابا، ރިބާގެ ވޭ 73 ބާބު، 73 ދަރަޖަ ވޭ އޭގެ ފާފައިގަ. وأيسرها مثل أن ينكح الرجل أمه. އޭގެ އެންމެ ކުޑަ މިންވަރަކީ، ފާފައިގެ އެންމެ ކުޑަ މިންވަރަކީ، މީހަކު އޭނާގެ މަންމަޔާ އެކުގަ ޒިނޭ ކުރުމާ އެއްފަދަ ކަމެކޭ. ލޮބުވެތި މުސްލިމް އަޚުން، މީ ވަރަށް ބޮޑު ފާފައެއް. މި ފާފަޔަކީ އަޅުގަނޑުމެން އެއާ ދުރުވާން ޖެހޭ ފާފައެއް. އަޅުގަނޑުމެންގެ ދެދުނިޔޭގެ ޙަޔާތް ބާއްޖަވެރި ކުރުމަށްޓަކާ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ މިފަދަ ފާފަތަކުން ދުރުވެގެންވާ ބައެއްކަމުގަ ލެއްވުން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك.